ส่งไปไป ส่งให้มันไป ส่งไปแล้ว ส่งไปให้เขาแล้ว มายืนทางพี้ไปตลาดนัด ทางไปตลาดนัด คือมืดอึมครึมแท้เนาะ บ่หันไปทางนี้เลย หันไปทางไหน โอ๊ย ทางเสาธงก็บ่อยแล้วเนาะ ทางเสาธงก็บ่อยเลย อันไปทางนี้ซะเนาะ ประตูเปิดอีกแล้ว อ๋อ ประตูเปิดอีกแล้วติ ถ่ายตลาดนัดให้เบิ่ง ลองยืนดู เออ เห็นนำกันเนาะ วันนี้ให้ไปเบิ่งตลาดนัด ตลาดนัด ทางไปตลาดนัด หลังกระทรวงการคลัง อันนี้เฮายืนอยู่หม่องใดของหมู่บ้านพิบูลติ อยู่ที่สามแยก สามแยก หน้าบ้านพิบูลวัฒนา โอ้ ซอยพิบูลวัฒนา 7 ซอยพิบูลวัฒนา 7 เนาะ มื้อนี้ตลาดนัด มื้อนี้ตลาดนัด คนบ่ค่อยมีเลยค่ะ ติดโควิด เขาติดโควิดกัน คนเลยบ่มี แม่ค้าก็บ่มี คนเดินก็บ่มีค่ะ อันผู้ใดล่ะคือติดโควิด ใกล้ๆ พี่ดา เสื้อจังใดบ่ หนูบ่รู้คือกัน ติ แต่ว่าซอยลือชาน่ะตายสามคน ป๊าด ตัวเป็นตาย้าน ตายด้วยโควิด ขนาดอยู่ใกล้โรงพยาบาลนะ ติ มัน ก็เลยบ่กล้าย่างไปตลาดกัน จ้า เพราะมันฮ้อนนำนั่นล่ะ นางก็เลยบ่อยากย่าง เอา ถ่ายให้เบิ่งทางไปตลาด สิได้เห็นว่าทางไปตลาดหลังกระทรวงการคลัง พู้นอยู่ไกลๆ พู้นคือแฟลต สุดซอยเลยค่ะ สุดซอย คันบ่แวะกะส้นตึก ตึกพิบูลวัฒนา ทางพี้ อันนี้คืออัน เสาธง เสาธง เสาธงนี่บ่อยแล้วค่ะ เสาธง อันนี้แยกไปนี่ อันซอย 12 อือฮะ ใช่ อันนั้นเสาธง มื้อนี้มันแดดฮ้อนเลยบ่พากันไปเบิ่ง ถ่ายวิวในหมู่บ้านให้เบิ่ง สวย หมู่บ้านพิบูลวัฒนา เย้ย อัน เอาเท่านี้ก่อนเด้อค่ะเด้อ ไปเฮ็ดงานก่อน สวัสดีค่ะ เอา สวัสดีค่ะ สวัสดีค่ะ